హాయ్ హలో నమస్తే మేము మీ గంటా బ్రదర్స్. మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ దగ్గర ట్రాక్టర్లు మన ఛానల్లో అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి ట్రాక్టర్ యొక్క ఫోటోలు వీడియోలు పంపండి. మనం తమ్ముళ్ళు చూసినట్టుగానే ట్రాక్టర్ ట్రాలీ రెండు కలిపి బేరమండి. మనం ముందుగా ట్రాక్టర్ గురించి మాట్లాడుకున్నట్టయితే ఈ ట్రాక్టర్ వచ్చేసి మహేంద్ర 575 DI 2009 మోడల్ బండి అండి. ఈ బండి వచ్చేసి పబ్లిక్ వెహికల్ అండి. మన ఈ బండి ఫ్రంట్ టైర్లు వచ్చేసి 40% అయితే ఉంటాయి సీల్ టైర్లు. బండి బ్యాక్ టైర్లు వచ్చేసి 20% అయితే ఉంటాయండి. ఇవి వచ్చేసి రీబటన్ టైర్లు. ఈ బండి వచ్చేసి 1,80,000 చెప్తున్నారండి బండి గల యజమాని అయితేని. ఫిక్స్డ్ రేట్ అని ఏం చెప్పలేదు. మీరు ఒకవేళ బండి తీసుకోవాలనుకుంటే కనుక కొద్ది గొప్ప తగ్గించే అవకాశం అయితే ఉన్నదండి. మనం ఈ బండి అడ్రస్ చూసుకుంటే కనుక ఆంధ్రప్రదేశ్ గుంటూరు జిల్లా తెనాలి దగ్గర కుచ్చులపాడు అనే విలేజ్లో అయితే ఈ బండి ఉన్నదండి. ఈ బండి ఎపరెన్స్ చూసుకుంటే మనం ఈ మోడల్కి తగ్గట్టుగానే ఉంది. ఎపరెన్స్ అయితే మనకి అంత గుడ్ అని చెప్పలేము, అంత బ్యాడ్ అని చెప్పలేము. 2009 మోడల్ ఆ మోడల్కి తగ్గట్టుగానే ఉంది బండి ఎపరెన్స్ అయితే. బండి ఇంజిన్ అండ్ గేర్ బాక్స్ అయితే గుడ్ కండిషన్ అని చెప్పారు. బండి సెల్ఫ్ మోటార్ ఒకటి మారినట్టయితే మనకు కనపడుతుంది. మనకి బండిలో చూసుకుంటే టైర్లు బ్యాక్ టైర్లే కొంచెం అయితే మనకి వీకు. ఏదైతే ఏముందో మనకి బండి ఇంజిన్ గేర్ బాక్స్ ఎపరెన్స్ బాగోవాలి, కానీ టైర్లు పెద్ద ఇష్యూ కాదండి. ఇప్పుడు మనం ట్రాలీ గురించి మాట్లాడుకుందాం. ఈ ట్రాలీ వచ్చేసి 1,15,000 చెప్తున్నారండి. మనం అడ్రస్ చూసుకుంటే మన ఈ బండి ఉన్న అడ్రస్లోనే ట్రాలీ ఉంది, ఒకే యజమాని. ఆయన ట్రాలీ బండి రెండు కల్పిస్తానని చెప్తున్నారు, లేదంటే విడివిడిగా అయితే ఇస్తానని చెప్తున్నారు. కలిపి అయితే మనకి ఓ రౌండ్ ఫిగర్ రేట్ అయితే మనకు చెప్పలేదండి, విడివిడిగానే చెప్పారు. బండి వచ్చేసి 1,80,000, ట్రాలీ వచ్చేసి 1,15,000 అని దానికే సపరేట్గానే చెప్పారు. కలిపి కూడా ఇస్తానని చెప్పారు, కానీ మనకైతే కలిపి రౌండ్ ఫిగర్ రేట్ అయితే చెప్పలేదు. ఈ ట్రాలీ వచ్చేసి చెక్క డోర్లు ట్రాలీ అండి. బుక్ వచ్చేసి మనకి 2015 మోడల్ బుక్కు. మనకి ట్రాలీ ఐరన్ చూసుకుంటే కనుక ఇది కొంచెం ఐరన్ బాగున్నదని మనం చెప్పుకోవాలి. టైర్లు వచ్చేసి మనకి ఓ 30% అయితే ఉంటాయండి సీల్ టైర్లు. ట్రక్కంతా కూడా మనకి నీట్గా పెయింట్ వేసి ఉన్నది ట్రక్కు. ఈ ట్రాలీ పోళ్ళు చూసుకుంటే కనుక బయట పోళ్ళు, లోపల పోళ్ళు అయితే కాదండి, బయట పోళ్ళు అంటే మనకి గుంటూరులోనే మనకి ఇలా తెనాలి, మనకి ఇలాగా కృష్ణా జిల్లా ఈస్ట్ వెస్ట్ అంతా కూడా బయట పూలు ఎక్కువ వాడతారు ట్రాలీకి. లోపల అయితే పూలు కట్టించరు. మనకి ఇటు సైడ్కి ఎవరైనా తీసుకుంటే కనుక మనం పూలు అయితే మార్పించుకోవాల్సినంత అవసరం ఉండదు. ఇచ్చు కూడా ఇది చింతకాయ అండి, తిరిగి పిన్ అయితే కాదు. బాటం కూడా చాలా బాగున్నదండి, ఏకండి షీట్ ఇది బాటం వచ్చేసి. ఈ ట్రాలీ ఇంజిన్ మీరు రెండు తీసుకోవాలన్నా, లేదంటే దానికి సపరేట్గా తీసుకోవాలన్నా సరే, మీరు ఓనర్ని కనుక కాంటాక్ట్ అవ్వాలంటే ఓనర్ నెంబర్ వచ్చేసి వీడియోలో డిస్ప్లే అవుతుంది. అలాగే వీడియో డిస్క్రిప్షన్లోనూ వీడియో టైటిల్లో కూడా ఇస్తాను. అక్కడి నుంచి అయితే మీరైతే నెంబర్ తీసుకుని ఓనర్కి అయితే కాల్ చేయొచ్చు. ఈ వీడియోలో నాకు తెలిసిన సమాచారం అయితే ఈ బండి గురించి మీకైతే నేను అందించాను. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. మర్చిపోకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి.